చూసినట్టయితే సుజుకి S125 BS6 లేటెస్ట్ మోడల్ డిస్ప్లే సెటప్. ఏంటంటే దీనికి చాలా ఇచ్చారు డిస్ప్లేలో. ఆడియో ఇచ్చారు, ట్రిప్ ఏ, ట్రిప్ బి అండ్ ఆయిల్ చేంజ్ రిమైండర్. ఈ వీడియోలో మీకు ముందుగా ట్రిప్ అనేది ఎలా రీసెర్చ్ చేసి చెప్తాను మీకు. ఫస్ట్ ట్రిప్ మోడ్లో పెట్టుకొని సెలెక్ట్ లాంగ్ ప్రెస్ చేస్తే మీకు చూడండి, సెలెక్ట్ లాంగ్ ప్రెస్ చేయండి. లాంగ్ ప్రెస్ చేస్తే ఆటోమేటిక్గా ఒక 5 సెకండ్స్లో మొత్తం రీసెట్ అయిపోయింది. మళ్ళీ మీరు ట్రిప్ బి పెట్టుకొని మళ్ళీ సేమ్ ప్రొసీజర్ లాంగ్ ప్రెస్ చేస్తే ట్రిప్ బి కూడా రీసెట్ అయిపోయింది. నెక్స్ట్ ఏముంది, ఆయిల్ చేంజ్ రిమైండర్ ఉంది. ఆయిల్ చేంజ్ రిమైండర్ అండి, కీ ఆఫ్ చేసేసి సెలెక్ట్ బటన్ని లాంగ్ ప్రెస్ చేసి ఒక 5 సెకండ్స్ అండి, ఒక 5 సెకండ్స్ కనుక లాంగ్ ప్రెస్ చేసి పట్టుకోండి. ఒక 5 సెకండ్స్ 10 సెకండ్స్ పట్టుకొని ఇంకొక రైట్ హ్యాండ్తో కానీ కీ ఆన్ చేయండి. కీ ఆన్ చేసిన తర్వాత ఇంకొక 5 సెకండ్స్ వెయిట్ చేయండి. అలా బ్లింక్ అవుతుంది కదా, బ్లింక్ అయిన తర్వాత ఆటోమేటిక్గా డిసేబుల్ అయిపోయింది. సో ఇది ఫ్రెండ్స్ ఎలా రిమూవ్ చేయాలి ఆయిల్ చేంజ్ రిమైండర్ అంటే. ఇప్పటికీ కనుక నా ఛానల్ కనుక మీరు కొత్తగా వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి గైస్.